జిల్లా రైల్వే కోడూరు మండల పరిధిలోని స్థానిక ఎంఆర్ఓ కార్యాలయం ఎదుట బుధవారం హిందుత్వం పైన వైసీపీ నాయకులు అనుచిత వ్యాఖ్యలకు నిరసనగా రాష్ట్ర బీజేపీ పార్టీ పిలుపు మేరకు రైల్వే కోడూరులో స్థానిక ఎంఆర్ఓ కార్యాలయం ఎదుట రాజంపేట పార్లమెంటరీ జిల్లా బీజేపీ ఉపాధ్యక్షుడు వాకచెర్ల సుబ్బారావు ఆధ్వర్యంలో నిరసన కార్యక్రమం చేపట్టడం జరిగింది. ఈ నిరసన కార్యక్రమంలో భాగంగా మొదటగా స్థానిక ఎంఆర్ఓ శిరీషకు వినతిపత్రం అందజేయడం జరిగింది. అనంతరం బీజేపీ మాజీ మండల అధ్యక్షుడు మల్లికార్జున, బీజేపీ ఎస్సీ మోర్చా జిల్లా ప్రధాన కార్యదర్శి వెంకటేష్ మాట్లాడుతూ హిందుత్వం పైన వైసీపీ నాయకులు విపరీతమైన అనుచితమైన వ్యాఖ్యలు చేస్తూ గోవును కోసుకొని తింటే అభ్యంతరం ఏమిటి అని వైసీపీ నాయకులు దుర్మార్గ వ్యాఖ్యలకు వ్యతిరేకంగా బుధవారం నిరసన కార్యక్రమం చేపట్టామని, ఈ విషయంపై రాష్ట్ర ప్రభుత్వం వెంటనే స్పందించి ఇటువంటి నాయకులను బర్తరఫ్ చేయాలని ఈ నిరసన కార్యక్రమం ద్వారా ప్రభుత్వాన్ని డిమాండ్ చేసింది. ఈ నిరసన కార్యక్రమంలో బీజేపీ సీనియర్ నాయకులు సురేష్ రాజు, బీజేపీ ఓబీసీ కోశాధికారి పోకల బాలాజీ, బీజేపీ మండల కన్వీనర్ జోగినేని సుబ్బారావు, బీజేపీ కార్యకర్తలు సుబ్బరాజు, సుబ్బరత్నమ్మ, బండారు హరి తదితరులు పాల్గొన్నారు. ఎక్కడ చూసినా కూడా హిందూ దేవాలయాలు అయితే, హిందువుల ఆస్తుల పరిరక్షణ అయితే అన్నిటి మీద కూడా ఈరోజు హిందువులకు రక్షణ లేనటువంటి పరిస్థితి అయిపోయింది. కాబట్టి మా యొక్క హిందువుల మనోభావాలు దెబ్బతనకుండా, ఇది హిందువులకు ఎటువంటి సమస్యలు లేకుండా, అలాగే ఎస్సీ ఎస్టీలపై కూడా కేసులు పెట్టి వాళ్ళని ఇబ్బందులు పెడుతున్నారు. ఇటువంటివన్నీ రైల్వే కోడూరు బీజేపీ అయితే రాష్ట్ర బీజేపీ అయితే తీవ్రంగా ఖండిస్తుంది. కాబట్టి